خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، ما من مسلم له والدان مسلمان। যার ঘরর মাইধ্যে মা বাপ দুনিজন জীবিত আছে, যার ঘরর মাইধ্যে বুইজ্জা বুড়ি দুনিজন জীবিত আছে, সকালবেলা ঘুমত্তু উডি তুঁয়ারা দুনিজনে যদি এত্তরন হতা ফুসার গরো, يصبح إليهما محتسبا। অনে বিদেশর মাঝে আছন অসুবিধা নাই, অনে মালয়েশিয়া আছন অসুবিধা নাই, অনে ঘুমত্তু উডি ফেরেশ অইয়েনে যদি মা বাপ দুনিজনত্তুন এত্তরন হতা ফুসার গরো, আব্বু, অনে ভালা আছন নে? আম্মু, অনে ভালা আছন নে? এত্তরন হতা যদি তুঁই ফুসার গরো, পয়গম্বরে হদ্দে, إلا فتح له الله بابين يعني من الجنة। বান্দারে, মা বাপ দুনিজনত্তুন এত্তরন হতা যদি তুঁই ফুসার গরি গই দে অইলে, সাথে সাথে আল্লাহ জন্নতর দুইয়ান দরজা খুলি দিবো। সুবহানাল্লাহ। إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف। বান্দারে, দ্বিতীয় নম্বরর মাইধ্যে আল্লাহ পাক রব্বুল আলামিন এরশাদ গরেদ্দে, তুঁয়ারা বুইজ্জা বুড়ি দুনিজন, তুঁয়ার ঘরর মাঝে যহন হাজ হর্ম গরিবো, ধরন তুঁয়ার ঘরর মাঝে কারন গলর, এক রুমর মাইধ্যে বর্তমান ফুয়াইন্তে চারিগুয়া লাইড্ডে, বাপ বুড়া মানুষ, বাফে হইবো দে উডা, এদুন লাইট কিয়ল্লাই, ইন বাজে হাম গইত্তে হাম ন ফদ্দে নে, টিঁয়া কিল্লা হরচ গরদ্দে এদুন, এন হইলে তুই এন ন হইয়ো, এই টিঁয়া তুই হামা না হামা, তরে কি ফাইয়ে না, নাগলা বাড়া কুড়া দুমরা গুছে না, এন হইয়োনে, ঝাজ্জা ন মাইজ্জো। ইয়ত্তু যিয়ান হতা হইয়্যে আল্লাহ, মা বাপ দুনিজনর বিরুদ্ধে তুঁয়ার অমত অইলেও, তুঁয়ার মতর বিরুদ্ধে অইলেও, বুইজ্জা বুড়ি দুনিজনত্তুন গম ন লাগিবো দেরি। বন্দারে, সাধারণ উগ্গা হষ্টর হতা, উগ্গা টেনশনর হতা, উফ শব্দ। ধর তুঁই আঁডি যর গই, হঠাৎ গরি উজার ঠাইয়ে না তুঁই কি গরি নখর মাঝে বেথা ফাইয়্যো, তুঁই উফ, এনগরি উডন দে ন যে। এহন তুঁই যদি উজার ঠাইয়ে দিয়া নইলে 2 ঘন্টা হাঁদো, হাম অইবো না যে? মানুষ কিংবা যদি তুঁই হাঁদো, ওটা হাঁদর কা? হদা ইয়ার মাঝে, হাতর মাঝে উজার ঠাই দিয়া। তো ওটা উজার ঠাই তো 2 ঘন্টা হাঁদা ফরে তুই মরি গেছ কিনে? সাধারণ একটা সর্বশেষ শব্দ উফ। বন্দারে, মা বাপ দুনিজনর বিরুদ্ধে তুঁয়ারা টেনশন ভোগ গরিয়েনে মা বাফর লয় নারাজ অইয়েনে তুঁয়ারা উফ শব্দ ফইয্যন্ত ন হইবা। আঁরা যহন উগ্গা কেঁডা ফুডি ধরন, কেঁডা ফুডনর ফরে কেঁডা ইবা লইবার সময় হালকা হালকা বেথা ফাই নে ন ফাই যে? কেঁডা ইবা লইবার সময় কি, উফ, এন গরন দে, মরি গিয়ন গই ন হনো? ইয়ান থানার মাঝে মামলা গরা ফরিবো ন হনো? বন্দারে, উফ শব্দ যিবা আছে, ইয়াত্তুন বারে ছোড হষ্ট শব্দ আর নাই। মা বাপ দুনিজনর বিরুদ্ধে দ্বিতীয় নম্বর আল্লাহ পাক রব্বুল আলামিনর পক্ষত্তু সিদ্ধান্ত অইলো দে কি, إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف। মা বাপ দুনিজনর বিরুদ্ধে উফ শব্দ ন হইবা। তৃতীয় নম্বরর মাইধ্যে আল্লাহ হদ্দে, ولا تنهرهما। বুইজ্জা বুড়ি দুনিজনর লইয়েনে তুঁয়ারা ধক দিয়োনে, হজিয়া সুরতে মার্ডার কেসর আসামির লই হজিয়া বাজাফান গরি তুঁয়ারা মা বাপ দুনিজনর লই ধমক দি হজিয়া সুরতে উচ্চ কণ্ঠে ধক দিয়োনে মা বাপ দুনিজনর লই হতা ন হইবা। ও আল্লাহ, তে কেনগরি হইয়ুম হতা? আল্লাহ হদ্দে, وقل لهما قولا كريما। সহজ ভাষায়, নরম ভাষায়, ভদ্র ভাষায়, সহজ ভাষায়, নরম ভাষায়। সহজ ভাষায় মানি, তুঁই চেয়ারম্যান, তুঁই পুলিশ, তুঁই এমপি, তুঁই যহন অফিসত থাকো, এডে আমি তুমি এবং সুতরাং ইবা মারো। তুঁয়ার মায়ে আঞ্চলিক ইবা বেশি বুঝে, আঁই তুঁই ওডে ভাত্তুন বাড়ি দে, ফানিগিন আনি দে, এন হইলে বেশি বুঝে। বন্দারে, তুঁই অফিসর মাঝে যিবা, আমি তুমি এবং সুতরাং মারো। মা বাপ দুনিজনর মুন্ডু আইয়ন ইবা ন মাইজ্জো, ইংরেজি ন মাইজ্জো, আরবি প্রভাষক ন কুয়ালাইয়ো, মন্ত্রী ন কুয়ালাইয়ো। তুঁয়ার মা বাপ দুনিজনে সহজ ভাষায় হতা হইবা, অর্থাৎ তুঁয়ার মা বাপ দুনিজনে যে ভাষা বুঝে, এ ভাষায় তুঁয়ারা মা বাফর লই হতা হইবা। সহজ ভাষায়, নরম ভাষায়। নরম ভাষায় মানি হতা হইবার সময় দে, ইছা মাছর লেজ ফাইনা দান ফানান গরি। নরম ভাষায়, নরম সরম গরিয়োনে। এ বুড়ি, ভাত্তুন লিয়ে, এন ন হইয়ো। এই ভাত্তুন আন, ফানিগিন আন, এন কইয়ে, নুন কানো, মরিচ কানো, এন হই বুঝন নদ্দো। নরম ভাষায় হতা হইবা, ভদ্রতা বজায় রাখি হতা হইবা। আল্লাহ হদ্দে বন্দারে, وقل لهما قولا كريما। চতুর্থ নম্বর মইধ্যে আল্লাহ হদ্দে সহজ ভাষায়, নরম ভাষায়, ভদ্র ভাষায় মা বাপ দুনোজন লই হতা হইবা। واخفض لهما جناح الذل من الرحمة। বন্দারে, জানাহুন তা ডানা। বন্দা তুঁই চেয়ারম্যান, দুনিয়ার মাঝে তুঁই উঅরিয়া, তুঁই মেম্বার, দুনিয়ার মাঝে তোঁয়ারে বেগ্গুনে সালাম গরের, তুঁই এমপি, তুঁই মন্ত্রী, তুঁই ব্যারিস্টার, তুঁই মুফতি সাব, তুঁই মুহাদ্দেস সাব। উড়ো! আসমাই উড়ের। ফাইক যেমন অনর উড়িলে ফাক ডানা এঙ্গুরি মেলি দে দেন ফাক, বইলে এঙ্গুরি কুঁড়াই ফেলে দেন না যে। বন্দারে তুই চেয়ারম্যান, তুই মেম্বার, তুই এমপি, তুই মন্ত্রী, তুই ব্যারিস্টার বন্দা। দুনিয়ার মাঝে উড়ো, অসুবিধা নাই। বন্দারে, তুঁই যহন ঘরত আই যাইবা গই, মা বাপ দুনোজনর সাম্মত্তু যহন তুঁই থিয়াইবা, উগ্গা মার্ডার কেসর আসামি জজ সাবর সাম্মত্তু যেমন এঙ্গুরি সুন্দর গরি নরম গরি থিয়া, উগ্গা মার্ডার কেসর আসামি জজ সাবর এডে গিয়ে, এহন ইবার ফাঁসি রায় দি ফেলাইয়ে, এহন ইবা যদি এন তেন ইক্কা তিক্কা মত যদি মাইল্লে, হতা বাদে ইতে মার্ডার গইজ্জে দে না, ইতারে দি ফেলা তাড়াতাড়ি, এন হইবো। আর যদি অনে নরম গরি সুন্দর গরি যদি সুন্দর গরি যদি থিয়ন, জজ সাবে চিন্তা গরি তো বাজি ইতে মাইজ্জে দে অইন্য হন জানিতে বেগিন সিধা মানুষ বাজি। তো বাদ দে, যাবজ্জীবন নয়, মার্ডার নয় নি, ইটা ফাঁসি নয়, ইবারে কি দি ফেলো যাবজ্জীবন দো। এন হই এক্কা হমাই দিবো যে। আল্লাহ হদ্দে বন্দারে, তুঁই চেয়ারম্যান, তুঁই মেম্বার, তুঁই মন্ত্রী, তুঁই এমপি, তুঁই ব্যারিস্টার, বন্দা মা বাপ দুনোজনর সামনে যহন আইবা, তুঁই উগ্গা ফাঁসির আসামি, মার্ডার কেসর আসামি, জজ সাবর সাম্মত্তু যেমন সুন্দর গরি নরম গরি থিয়া, এভাবে তোঁয়ারা মা বাপ দুনোজনর সাম্মত্তু থিয়াইবা। হদ্দে হুজুর, এই ফাঁচ্চান গরিলে কি হক আদায় অই যাইবো নে? আল্লাহ হদ্দে না, না বন্দা, তুঁই যহন আত্তান তুলিবা, প্রত্যেক নামাজর ফরে আত্তান তুলনর ফোঁয়ারে ফোঁয়ারে প্রত্যেক নামাজর ফরে দোয়া গরিবা, رب ارحمهما كما ربيا, ইয়ে অইলে ফরন না? رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. বন্দারে, তোঁয়ারা যহন আত্তান তুলিবা, প্রত্যেক নামাজর ফরে দোয়া গরিবা, رب ارحمهما كما ربياني صغيرا। পরওয়ারদিগার আলম, আঁর মা বাপ দুনোজনরে অনর রহমতর কুদরত দি এমন ভাবে লালন ফালন গরন, আঁরার মা বাপ আঁরারে ছোডো থাকিতে যেমন আদর গরি, দয়া দি, ভালোবাসা দিয়নে আঁরারে লালন ফালন গরিয়ে, অনে এমন ভাবে অনর কুদরতি মাধ্যমে আঁরার মা বাপ দুনোজনরে লালন ফালন গরন। সুবহানাল্লাহ। মা বাপ দুনোজনে ছোডো থাকিতে অনরে কেন দয়া গরিয়ে সনিয়া। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, অনে টমটম চলন, অনে রিক্সা চলন, রাইতর 12টা বাজে যহন অনে ঘরর মাঝে গিয়ন, হঠাৎ গরি অনর ফুতুইন্নারে, 2.5 বছইজ্জা, 2 বছইজ্জা ফুয়ারে যহন বুকর মাঝে লইয়ন, হঠাৎ গরি অনরে ফেখানা গরি দিয়ে, ফেসরাব গরি দিয়ে, জগতর মাঝে এরিম্মা হনো ইতিহাস ফুইন্নন নিয়া? এই আঁর আগি কে দিয়ে হইয়নে মেলা মাঝে দে, এরিম্মা ইতিহাস আছে না যে? আঁর আগি কে দিয়ে হইয়নে, মুতি কে দিয়ে হই ফুয়া মেলা মাঝে দে, এরিম্মা জাগা আছে না যে? ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এই ঠিক তেমনি ভাবে আঁরার মা বাপ দুনোজনে আঁরারে যেমন ছোডো থাকিতে দয়া গরি মেহেরবানি গরিয়নে আঁরারে লালন ফালন গরি গিয়ে, পরওয়ারদিগার আলম, আঁরার মা বাপ দুনোজনরে অনে এভাবে দয়া গরি মায়া গরি লালন ফালন গরন। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বর একজন সাহাবী রসুলর দরবার যাইনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, إني حامل الأمة في الطواف حامل الأمة। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর মারে যদি আঁই আল্লার যে কাবা শরীফ আছে, কাবা শরীফ হাঁদত লইয়েনে যদি আঁই কাবা শরীফর চতুর্পাশত্তুন যদি তাওয়াফ গরি দে অইলে, আঁই আঁর মা বাপ মার হক্কিন আঁত্তুন আদায় অই যাইবো নে? পয়গম্বর হদ্দে, فقال النبي صلى الله عليه وسلم، لا، لا، لا। ও সাহাবী, মা বাপ দুনোজনরে হাঁদত লইয়েনে কাবা শরীফর চতুর্পাশত্তু একবার নয়, দুইবার নয়, সারা জীবন যদি তুই যদি আল্লার ঘরর চতুর্পাশত্তুন তাওয়াফ গইল্লেও মা জননীর এক ফুডা দুধর ঋণও শোধ ন অইবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পৃথিবীর মাঝে যদি নিঃস্বার্থভাবে কিয়া তোঁয়ারে মহব্বত গরে, পৃথিবীর মাঝে যদি নিঃস্বার্থভাবে কিয়া তোঁয়ারে ভালোবাসে, ইবা অইয়্যে দে একমাত্র মার মহব্বত, ইবা অইয়্যে দে একমাত্র বাফর মহব্বত। হুজুর কেনে? ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, আল্লাহু আকবর। আর দুনিয়ার জবিনর মাইধ্যে মা বাফ, মা বাফ হঅন কেন জিনিস শুনিয়া। এহন আঁই অনে বিয়া গরনর ফরে ঘরত যহন বউ আনিলাম, বউয়ে হঅদ্দে, এ স্বামী রে, আঁর যদি ভাত হাইতো মনে হয়, আঁর বরত যা গরিবা আঁর ফোঁয়াতি, আঁই বুইজ্জা বুড়ি দুনিজনর হাঁসানি ফুনি ফাইত্তাম ন। এই বুইজ্জা বুড়ি দুনিজনর হাঁসানি আঁত্তু আর গম লাগের, আঁরা বরত যাইগই, এন হইয়্যে নে? বউ বরত গিয়ে গই, যনর ফরে জামাই, 3-4 দিন ফরে জামাইও গিয়ে গই। বুইজ্জা বুড়ি দুনিজনরে ফেলাই জামাই হডে গিয়ে দে? বরত, জামাইর অউরত, এডে গিয়ে। ব্যবসা চলের, জামাইয়ে লাখ টিঁয়া হামার, জামাইয়র ধরে সম্মান গরের, হঠাৎ গরি জামাই ব্যবসাত একদিন মাইর হাই গিয়ে গই। এবার অউরে হঅদ্দে, ও জামাই, আঁরার এক্কান মান সম্মান আছে বাজি, তুই এরিম্মা টিঁয়া ফইসা হামাই ন ফারিলে, আঁরার ঘরর মাঝে থাকি ন ফারিবি। এন হইয়েনে একদিন জামাইরে বলে ঘরত্তুন বাইর গরি দিয়ে, বউও ডিভোর্স দি ফেলাইয়ে। এবার বলে আল্লাহু আকবর সন্তান, পুলিশর থানার মাঝে মামলা অই গিয়ে গই, ইতারে পুলিশে দুয়ার। এবার বলে মুসলমান, রাইতর 12টা বাজে বলে একদিন সন্তানে বলে হঠাৎ গরি মা বাফ দুনিজনর হতা মনত ফরি গিয়ে। এবার বলে সন্তান রাইতর 12টা বাজে বাফর ঘরর মাঝে আইস্যে, দরজার মাঝে নক দিয়ে, নক দঅনর ফোঁয়ারে ফোঁয়ারে মায়ে হঅদ্দে, তুই হুন্না? হঅদ্দে, আম্মু, আঁই আব্দুস শুক্কুর, তোঁয়ার আব্দুস শুক্কুর। ও আব্দুস শুক্কুর, ও ফুত, তুই এতন রাতি হত্তু আইয়র? তুই এতন হত্তু আইয়র? তুই ঘরত্তুন যেদিনত্তু বাইর অই গেইলি গই, এদিনত্তু লইয়নে আঁই যিয়ত্তু তুই বিদায় দিলাম গেইলি গই, আঁই দরজার গুরাত যাইনে তুই হনে আবি নাই চাই থাকিতাম। ও ফুত, তুই কিয়ল্লা সেদে আঁরারে ফেলাইয়নে গেইলি গই, এন হইয়নে বুকত আঁজা গরি লরিয়া, মা জননী এন ন হরিয়া, দূর অই যাগই, লাতি ন হাবার আগে বাইর অই যাগই, এন ন হর। মা জননী 1 বছর ফরে আইলেও বুকর মাঝে আঁজা গরি ধরি উগ্গা চুমা হাইয়নে হঅদ্দে, ও ফুত, ও কুনর ভিতরে তোর বাফ বুইজ্জা আছে ওয়া, যা যা তাড়াতাড়ি এক্কা গরি তোর বাফর হাঁছে যা। এবার বলে বাফর হাঁছে গিয়ে ঠেং চাই বেড়াই চুরাই ধরি ফেলাইয়ে। বাফে হঅদ্দে, তুই হুন আব্বা? আব্দুস শুক্কুর, ও আব্বা, ভুল গরি ফেলাইয়্যি, আঁই তোঁয়ারারে ভুল বুঝি। আব্বুরে, অনে আঁরে মাফ গরি দন, অনে আঁরে ক্ষমা গরি দন। এন হইয়নে বলে ফোয়া, আল্লাহু আকবর, ঠেঙর মাঝে কুয়াল্লান ডলের, হুজুর নয়নে কান্না গরের। বাফে হঅদ্দে, ফুতলে, ন হাঁদিস, কেন অইয়্যে দে হঅ চাই, অবশ্য তোর সমস্যা কি? এবার ফোয়ায়ে হঅদ্দে, আব্বু, আঁই ব্যবসার মাঝে মাইর হাই গিয়্যি, আঁরে পুলিশে দুঁরার। আব্বু, আঁত্তু লাখ লাখ টিঁয়া হজ্জ অই গিয়ে গই। আঁর অউরর মাঝে আঁই যতদিন টিঁয়া ফইসা হামাইত ফাজ্জিলাম, এতদিন আঁরে জামাই আদর গরি গিয়ে। ও আব্বু, আঁই যহন ব্যবসার মাঝে মাইর হাই গিয়্যি গই, আঁর বউ আঁরে ডিভোর্স দি ফেলাইয়ে। আঁরে অউরে ঘরত্তুন বাইর গরি দিয়ে। বাফে হঅ, বাফে এন ন হরিয়া, দূর অ, লাতি ন হাবার আগে বাইর অই যাগই, এন হইয়নে লাতি ন মারের। বাফে হঅদ্দে, ফুতলে, ন হাঁদিস, চকুর ফানি ন ফেলাইস। আঁত্তু যদি সিএনজি যিয়ান আছে ইয়ান বেচা ফরে, গরু ছঅল বেগ্গিন বেচা ফইল্লেও, আঁত্তু যদি আঁর ঘরর ভিডা যিবা আছে ইবা বেচা ফইল্লেও, আঁই আঁর ফোঁয়ারে সমস্ত মামলাত্তুন উদ্ধার গরি লইয়ুম। সুবহানাল্লাহ। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ ইবারে হঅদে মা, ইবারে হঅদে বাফ। পৃথিবীর জবিনত যদি নিঃস্বার্থভাবে কিয়ে তোঁয়ারে মহব্বত গরে, নিঃস্বার্থভাবে কিয়ে যদি তোঁয়ারে কিয়ে ভালোবাসে, ইবা অইয়্যে দে মার মহব্বত, ইবা অইয়্যে দে বাফর মহব্বত। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, মা বাফত্তু যতনত যে টাইমত যিয়ান লাগে ইয়ানর ব্যবস্থা গরি দিবে, কল্পনার বাইরে আল্লাহ রিজিকর ব্যবস্থা গরি দিবো, আল্লাহ টিঁয়া ফইসার ব্যবস্থা গরি দিবো, আল্লাহ তোঁয়ারে কুটি কুটি টিঁয়ার মালিক বানাই দিবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, মানুষর হনো বানানো ঘটনা নয়। আঁই আঁর ঘটনা হইদ্দিয়া, আঁই কিছুদিন আগে আমার উগ্গা ছোড বাচ্চা লইয়েনে হাসপাতালর মাঝে ভর্তি অইলাম। 40 দিনর একজন বাচ্চা। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, আঁরা ভাই আছি দে তিন ভাই, তিন ভাই আলহামদুলিল্লাহ আমার বাফে হষ্ট বিষ্ট গরি আলেম বানাইয়ে। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, আল্লাহু আকবর, আমার বাবা প্রতিদিন সোমবারে দে বৃহস্পতিবারে গর্জনিয়া বাজার, আঁরারে কল গরিয়েনে নুয়াইবো, বাজারত আইয়নর ফরে হইবো দে আজিয়া 2000 টিঁয়া দে, আলহামদুলিল্লাহ দি। আর বিশিবারে যদি ছোড ভাইয়রে কল গরো, আজিয়া আঁত্তু 1000 টিঁয়া লাইলে 1000 টিঁয়া দিবো। এরিম্মা আঁরা দি, দিবার তৌফিক আলহামদুলিল্লাহ এ ফইয্যন্ত দিয়ে। একদিন হঠাৎ গরি আঁই যহন হাসপাতালর মাঝে ভর্তি অইলাম, আমার বাবা কল ন গরি গরুজানিয়া বাজার আই গিয়ে গই। গরুজানিয়া বাজার আইয়নর ফরে আমার বাবা জানের দে নাতি হাসপাতালত। আঁরে হঅদ্দে ফুত লে, নাতি হাসপাতালত দে হই ফেইল্লে আঁই বাজারত ন আইতাম। কি হইয়্যে দে যে? তার মানে কি হইয়্যে দে? টিঁয়া লোয়া ন ফইত্তো এন হঅদ্দে। মানে আঁত্তু টিঁয়া ন লাইতো। নাতি হাসপাতালত দে হই ফেইল্লে আঁই বাজারত ন আইতাম। আমার বাবার চেয়ারাগান হালা দেকি আঁর শরীলর মইধ্যে আর বরদাস্ত ন অয়। আঁর ফকেটর মাঝে মাত্র 200 টিঁয়া আছে, আঁর ওয়াইফত্তুন অনর টিঁয়া ফইসা আছে, আঁত্তুন বাইক আছে, গাড়িত মাঝে তেলও আছে। আঁই এক্কান দোয়ানর মাঝে ঢুকিলাম, অল্ফ গরি নাস্তা গইল্লাম। আমার বাবারে হইদ্দে, আব্বুরে, আঁত্তুন মাত্র 200 টিঁয়া আছে, উন অলে ন নিয়া, অল্ফ গরি মাছ টাছ লইয়েনে অনে যন গই, আঁই ফরে ব্যবস্থা গরিয়ুম। হঠাৎ গরি আমার বাবার চেয়ারার মইধ্যে এক্কি গরি আঁশি দেকিলাম। আঁই এ আঁশি লইয়েনে হাসপাতালর ইক্কা রওয়ানা দিলাম। যাইতে যাইতে হদ্দুর যঅনর ফরে হঠাৎ গরি ধরন আঁরার এক্কান থানা আছে, থানার ফিছত্তুন আঁই ইয়াত্তুন 3 মাস আগে এক্কান বিচার গরিবাল্লাই একজন বিচারকরে 3000 গো টিঁয়া দিলাম। হঠাৎ গরি ইবা আঁর মুন্ডু ফরি গিয়ে গই। আঁরে ডাকিয়েনে হঅদ্দে ইউনুস ইক্কা আইয়ো, আইয়েনে হঅদ্দে ইউনুস লে, কিছুদিন আগে আঁরে বিচার গরিবাল্লাই 3000 গো টিঁয়া দিলা দে মনত আছে না? আঁই তো মনত আছে তো। ধরো, আঁই তোঁয়ার বিচারগান গরি দি ন ফাইল্লাম, ধরো তোঁয়ার টিঁয়াগুন তুঁই বুঝি লও, সুবহানাল্লাহ। قادرا قدرت داری بر کمال، قادرا قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال. این سبب‌ها در نظرها پرده است، در حقیقت مالک هر شیء خداست، در حقیقت فاعل هر شیء خداست. আঁই আঁর বাফরে খুশি গরিয়েনে হাসপাতালর ইক্কা রওয়ানা দি, কল্পনার বাইরে টিঁয়ার ব্যবস্থা গরি দিয়ে দে, এহন এক্কা বড় গরিয়েনে হন চাই। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এতল্লাই পৃথিবীর জমিনত যতক্ষণ ফইয্যন্ত মা বাফ দুনিজন জীবিত থাকিবো, ততক্ষণ ফইয্যন্ত তোঁয়ার বলতে কিছু নাই, তোঁয়ার বলতে কিছু নাই। বিয়াগ্গিন তোঁয়ারা দুনিজনর মা বাফর। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যুগর মইধ্যে বলে, উগ্গুয়া আল্লার বান্দা, আল্লাহু আকবর, ফুয়ার জেফত্তুন বাফে, ফুতর জেফত্তুন বাফে ন হইয়েনে 100 টিঁয়া লই ফেলাইয়্যে। অবা অনরা ফতোয়া চন চাই, বাফে ফুয়ার ফকেটত্তুন ন হইয়েনে টিঁয়া লই ফারিবো নে যে? ফতোয়া অনরা তো দি ফেলাইয়ন। রসুলর যুগত বাফে ফুতর জেফত্তুন ন হইয়েনে হ টিঁয়া লইয়্যে দে বাফ? 100 টিঁয়া লই ফেলাইয়্যে। ফুয়ায়ে যহন ফকেটর মাঝে টিঁয়া ন ফার, বউঅরে হঅদ্দে ইন্দি টিঁয়া কিয়ল্লা লইয়্যে দে, হঅদ্দে আঁই ন লই। তো হনে লইয়্যে? হঅদ্দে আঁর অউর ইন্দি নেলেদ্দে দেক্কি। মানে আঁর অউর রুম উয়াত্তু নেলেদ্দে কেন হই দিয়ে? মানে আঁর অউর লইয়্যে হঅদ্দে এরি। العاقل تكفيه الإشارة হঅদ্দে এরি, ন বুঝন? তত্তু এডে বেরেঙ্গিয়ান কেলা হইল তত্তু। এবার বলে ফুতে দুয়ানত গিয়ে, হঅদ্দে আঁর বাফে এডে সকালে ফরোটা হাইয়্যে না, হঅদ্দে হাইয়্যে, হ টিক্কা দিয়ে, হঅদ্দে 100 টিক্কা, এই ইয়ান আঁরা। ইয়ান আঁর ইয়ান। এবার বলে ফুতে রসুলরে বিচার দিয়ে, রসুলরে হঅদ্দে ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁর বাফ সুর, ইয়াল্লা বিচার দিতো আইস্যি দে, বাফরে কি হঅদ্দে যে সুর। আঁর বাফে আঁর ফকেটত্তুন 100 টিঁয়া চুরি গইজ্জে, আঁই বিচার দিবাল্লা আইলাম। এবার বলে রসুলে হঅদ্দে, আঁই একতরফিয়া বিচার ন গরি। ইবা হাসিনা ট্রাইব্যুনাল ন, এনে বেগম হাসি দিবা দেন লাত্তা টিঁয়া। ন বুঝো? ইবা হাসিনা ট্রাইব্যুনাল ন, এনে লাত্তা টিঁয়া 17 বছর ফইয্যন্ত এডে বানাই তানাই ইক্কা টিক্কা গরিয়েনে। সাক্ষী ছাড়া বিচার। যঅ তোঁয়ার বাফরে ডাকি আনো গই। এই ফুয়া বাফর এডে আইস্যে, বাফরে হঅদ্দে আব্বা অনরে রসুলে ডাকের। বাফে হঅদ্দে ও ফুত, রসুলে ডাকিলে তো ডর লাগে, কিয়ল্লা ডাকেদ্দে হঅ না চাই। হঅদ্দে আঁই হই ন ফারি। ফুয়া বউত জোরা, ন হঅ। ন হঅ। হঅদ্দে রসুলে ডাকিলে তো ডর লাগে, কিয়ল্লা ডাকেদ্দে হঅ না। হঅদ্দে আঁই হই ন ফারি, তোঁয়ারে রসুলে ডাকের। রসুলে যেহেতু ডাক দিয়ে যা গই ফরিবো। এবার বলে বাফ ফুত দুনিজন রসুলর দরবারর ইক্কা রওয়ানা দিয়ে। যাইতে যাইতে হদ্দুর যঅনর ফরে বাফে হঅদ্দে ফুত লে, আঁই তো যাইর গই, আঁই তো যাইর, ইয়া অইলে এক্কা গরি হঅ চাই না, রসুল আঁরে কিল্লা ডাকেদ্দে এন হইয়ার আর ফুয়ায়ে হঅদ্দে, ফজরত মাঝে যাই হঅদ্দে 100 টিক্কা লইয়্যো দে। হঅদ্দে ফুত তুই লাইগ্যে লইয়্যো, আঁই দি ফেলাইয়ুম তো। লইয়্যো কে তলে রসুলরে বিচার দিয়ে দে। এবার আর বাফে আর কিছু ন হঅর। এবার চেয়ারানে মিক্কা দি মনে মনে হদিন কি চিন্তা গরি গরি রসুলর দরবার ইক্কা রওয়ানা দের। মনে মনে যেগিন চিন্তা গরের, ইন কিয়া ন জানিলেও হনে জানে? এবার বলে আল্লাহ পাক রব্বুল আলামিন জিবরিলরে হঅদ্দে, জিবরিল রে, আর দেরি ন গরি যঅ, যঅ, যঅ। এবার তুঁই রসুলর দরবারত যঅ, রসুলর দরবারত যাইয়েনে রসুলরে হইবা দে, এডে যে এক্কান চুরর বিচার আইবো, বাপ ফুতর বিচার আইবো, এই বিচারগান আইয়নর ফরে বিচার ন গরিবার আগে বাফে হদিন মনে মনে চিন্তা গরি গেইল দে, ইন কি চিন্তা গরি গেইল দে আগে ফুসার গরিবা, এর ফরে চুরর বিচার গরিবা। সুবহানাল্লাহ। বাপ ফুত দুনোজন মিলি রসুলর দরবারত ফোঁছাইয়ে। ফোঁছানোর ফরে রসুলে ফুসার গরের দে বাফত্তুন, ও ফুতর বাফ, সকালবেলা তোঁয়ার বাফর ফকেটত্তুন, তোঁয়ার ফুতর ফকেটত্তুন তুঁই টিঁয়া লইয়ো না? হদ্দে হুজুর, আঁই লাইগ্যে লইয়ি, আঁই আবার দি ফেলাইয়ুম। ওবা, আঁই তোঁয়ারে দি ফেলাইবার হতা হইয়ি না, লইয়ো না হইদ্দে। হদ্দে হুজুর, আঁই লইয়ি, আঁই দি ফেলাইয়ুম। এবার বলে, ঠিক আছে, তুঁই দি ফেলাইবা, ঠিক আছে। ও ফুতর বাফ রে, তুঁই যহন আঁর দরবারর মাইদ্দে আইয়র, তুঁই ফথম মাইদ্দে হদিন মনে মনে চিন্তা গরি গেইলা দে, এই মনে মনে কি চিন্তা গরি গেইলা দে, ইন এক্কা গরি আগে আঁরে হঅ, এর ফরে চুরর বিচার অইবো। সুবহানাল্লাহ। এবার বাফে ইন যিন মনে মনে চিন্তা গরি গেইলো, ইন হঅর। ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁর ফুতে যহন 100 টিঁয়াল্লাই অনরে বিচার দিয়ে হই, আঁত্তুন হঠাৎ গরি মাথাত আই গিয়ে দে, ও হুজুর, আঁই আছিলাম দে গরিব মানুষ, আঁই টমটম চলাইতাম, রিক্সা চলাইতাম, সমাজর মাইদ্দে আঁই গরিব আছিলাম, আঁরে টিঁয়া ফইসা মাইনষে ধার উধার ন দিতো। ও হুজুর, হঠাৎ গরি অনে একদিন আমার এই সন্তান যহন পৃথিবীর জবিনত আগমন গরি গিয়ে দে ইয়ান হবর ফাইলাম, এত্তে তো মোবাইলর যোগাযোগ ন আছিল, আঁরে একজনে যাইয়েনে হবর হইয়ে। ও হুজুর, আঁই খুশি অইয়েনে মিষ্টির দোয়ানর মাইদ্দে মিষ্টি কিনিবাল্লা যাইর দে এডে হাম্বার মাইদ্দে হুজুর মাথা মারিয়েনে কুয়াল্লান ফইয্যন্ত আঁই ফাড়ি ফেলাইলাম। ও হুজুর, আঁই খুশি অইয়ি দে, এমন খুশি অইয়ি দে, তাড়াতাড়ি মিষ্টি কিনি হুজুর, আঁই ঘরত যাইয়েনে যহন নানির কুলত্তুন বাইচ্চা আঁর কুলর মাইদ্দে লইলাম। ও হুজুর, আঁই ইবা, আঁই আব্দুস শুক্কুররে কুল লই ফান আঁত্তুন ন লাগে, আঁত্তুন লাইগ্যে দে আকাশর চন্দ্র কেন আঁই কুলত লই ফান লাইগ্যে, সুবহানাল্লাহ। ও হুজুর, এরিম্মা সন্তানে কেন আজিয়া 100 টিঁয়াল্লাই অনর দরবারর মাইদ্দে বিচার দিত ফাইল্লো, আমার হলিজাগান ফাডি গিয়ে হুজুর। تن همه داغ داغ شد، تن به کجا کجا نهم، تن همه داغ داغ شد، تن به کجا کجا نهم، یک دل من صد آرزو، دل به کجا کجا نهم. ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আরো হতা আছে। ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আমার সন্তানর বয়স যহন 2.5 বছর, 3 বছর, হুজুর, হঠাৎ গরি রাইতর 12টা বাজে আমার সন্তানত্তু এমন ভাবে ডায়রিয়া বিয়ারাম অই গিয়ে দে হুজুর। আঁর ফকেটর মাইদ্দে উগ্গুয়া টিঁয়া নাই। ও হুজুর, আঁরে টিঁয়া ফইসা কিয়া ধার উধার ন দিতো, আঁই বেশি গরিব মানুষ আছিলাম। ও হুজুর, রাইতর 12টা বাজে, মানুষর ধারে ধারে যাই, মরিচা বাজারর মাইদ্দে হুজুর, মানুষর দোয়ানে দোয়ানে যাইয়েনে ভিক্ষা গরি গরি, ভিক্ষা গরি গরি হুজুর, আমার সন্তানরে হাসপাতালর মাইদ্দে ভর্তি গরাইয়েনে হুজুর, আমার সন্তানর ধোঁয়াগুন এত্তর অত্তর গরি গিয়ে হুজুর, এ সন্তানে কেন আজিয়া 100 টিঁয়াল্লাই বিচার দিত ফাইল্লো, আমার হলিজাগান আজিয়া ফাডি যার হুজুর। ও হুজুর, আরো হরা আছে, আমার এই সন্তান যহন হুজুর 5 বছর, ও হুজুর, আমার সন্তানর বয়স যহন 4 বছর, 5 বছর, ও হুজুর, আঁরা হঠাৎ গরি মরিচা বাজারর মাইদ্দে মাছ কিনিবার লাগিলাম, মাছর দোয়ানর মাইদ্দে ঢুকিলাম। হুজুর, আঁরা বুইজ্জা বুড়ি দুনোজনত্তুন ইলিশ মাছ হাইতে মনে হদ্দে বেশি, ফাইশ্যা মাছ হাইতে মনে হদ্দে বেশি। আঁই যহন হুজুর মাছর দোয়ানত ইলিশ মাছ কিনিবার গেলাম, ও হুজুর, হঠাৎ গরি আমার সন্তানর হতা মনত ফরি গিয়ে, আরে আঁরা তো ইলিশ মাছ কিনিলে আমার ফুতে হাইত ন ফারিবো, আঁরা যদি ফাইশ্যা মাছ কিনিলে মজা, কিন্তু আঁর ফুয়ায়ে তো হাইত ন ফারিবো। ও হুজুর, আঁরা নিজর নফসরে কুরবানি দিলাম এই সন্তানল্লা বুলি। হুজুর, আঁরা ইলিশ মাছ ন হাই, ফাইশ্যা মাছ ন হাই, মজা অইলেও। হুজুর, আমার সন্তানে হাইত ফারে ফান ফটফটি মাছ এদ্দে ফাঙ্গাস মাছ কিনিলাম। হুজুর, এরিম্মা সন্তানে কেন আজিয়া 100 টিঁয়াল্লা বিচার দিত ফাইল্লো, আমার হলিজাগান আজিয়া ফাডি যার হুজুর। ও হুজুর, আরো হতা আছে। ও হুজুর, আঁই টমটম চালাইতাম, সারাদিন মিলিয়েনে 600 টিঁয়া ফাইতাম, 200 টিঁয়া কারেন্ট বিল দি ফেলা ফইত্তো হুজুর, আর 400 টিঁয়া থাকিতো, 300 টিঁয়া বাজার গইত্তাম। ও হুজুর, দিনে 50 টিঁয়া, 10 টিঁয়া, 100 টিঁয়া ধরে জমা গরি গরিয়েনে আমার সন্তানরে মাদ্রাসার মাইদ্দে ফিস ছড়াইতাম, ভর্তি গরাই দিলাম হুজুর। হুজুর, এরিম্মা সন্তানে কেন আজিয়া 100 টিঁয়াল্লাই অনর বিচার দিত ফাইল্লো, আজিয়া হুজুর আমার হলিজাগান ফাডি যার। ও হুজুর, আরো হতা আছে, আমার সন্তান যহন হুজুর 5-6 বছর, ও হুজুর, ইদ্দা কুরবানি আইল হুজুর, আঁরা এমন গরিব আছিলাম দে, হুজুর ইদ্দা কুরবানি ন আইলে আঁরা ন হঅর ফরিন, ঈদত যাইবার আঁরাত্তুন সামর্থ্য তৌফিক ন আছিল। হুজুর এদ্দিন আইদ্দে, মায়ে আঁরে ডাক মারিয়েনে হঅদ্দে, আমার স্বামীরে, সমস্ত ফোয়া ছল বেগ্গুন মার্কেটিং গরের, ফোয়ায়ে মারে যাইয়েনে হঅর, আব্বু, ও আম্মু, ইতারা তো বেগ্গিন লই ফেলের, আঁই ন লইয়ুম নাকি? ইতারা মার্কেটিং গরের, আঁই ন গইজ্জুম নাকি? মা জননী স্বামীরে ডাক মারিয়েনে হঅদ্দে, ও আমার স্বামীরে, আঁর গামছার কুনর মইধ্যে 100 টিঁয়া আছে। ও স্বামীরে, ও ফুতর বাপ, ও তুঁই হনিক্কাত্তুন 200 300 টিঁয়া অনর উধার গরি অইলেও আঁর ফোয়ার একজুর নুয়া হঅরর ব্যবস্থা গরি দঅ। প্রয়োজনে আঁরা ফাড়া হঅর ফরিয়েনে ঘরর কুনর মাঝে বই থাইক্কুম। এরফরেও আঁর ফোয়ারে নুয়া হঅর ফরাইয়েনে ঈদর মাঝে ফাটাই ফারিবান। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইদ্দা কুরবানি আইলে আঁরা ফাড়া হঅর ফরিয়েনে বই থাইতাম, আঁরা ধার উধার গরিয়েনে আমার সন্তানরে নুয়া হঅর ফরাইয়েনে ঈদত ফরাইতে ফাটাইতাম। এরিম্মা সন্তান এক্কান আজিয়া 100 টিঁয়ার লাই অনর দরবারর মাঝে বিচার দিত ফাইল্লো, আমার হলিজাগান রেজা রেজা অই যার। تن همه داغ داغ شد، تم بکجا کجا نهم۔ تن همه داغ داغ شد، تم بکجا کجا نهم۔ یک دل من صد آرزو، دل بکجا کجا نهم۔ এবার বলে আল্লাহ পাকর বাফও হাঁদের, রসুলও বলে হাঁদের, আল্লাহ পাক বুরুত্তুন বলে ফানি ঝরঝর যার গই। এবার আল্লাহর পয়গম্বর ডাক মারিয়েনে হঅদ্দে, ও ফুতর বাপ, থামো, থামো, আর ন হইয়ো। এবার বলে মুসলমান, পয়গম্বরে ডাক মারিয়েনে হঅদ্দে, ও জগতর সন্তানঅল, ও এলাকার সন্তানঅল, ভালা গরি খেয়াল গরন, যতদিন পর্যন্ত তোঁয়ার মা বাপ দুনোজন জীবিত থাকিবো, বুইজ্জা বুড়ি দুনোজন জীবিত থাকিবো, ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, বিশ্বনবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই সন্তানর হাঁদর মাঝে আত্তান দিয়েনে বলে হঅদ্দে, أنت ومالك لأبيك، أنت ومالك لأبيك। ও জগতর সন্তানঅল, যতদিন পর্যন্ত তোঁয়ারার মা বাপ দুনোজন জীবিত থাকিবো, যতদিন পর্যন্ত তোঁয়ারার মা বাপ দুনোজন বাঁচি থাকিবো, অতদিন পর্যন্ত তোঁয়ার বলতে কিছু নাই, তোঁয়ার বলতে কিছু নাই। তুঁই সহ তোঁয়ার টিঁয়া ফইসা, ধন দৌলত, বাড়ি গাড়ি নারী, বেগ্গিন তোঁয়ারা দুনোজনর মা বাফর গরি দিলাম। সুবহানাল্লাহ। خدمت مادر پدر کن صبح و شام، خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام۔ خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم، ما من مسلم له والدان مسلمان। যার ঘরর মাঝে মা বাপ দুনোজন জীবিত আছে, যার ঘরর মাঝে বুইজ্জা বুড়ি দুনোজন জীবিত আছে, সকালবেলা ঘুমত্তু উডি তোঁয়ারা দুনোজনে যদি এত্তরন হতা ফুসার গরো, يصبح إليهما محتسبا। অনে বিদেশর মাঝে আছন অসুবিধা নাই, অনে মালয়েশিয়া আছন অসুবিধা নাই, অনে ঘুমত্তু উডি ফেরেশ অইয়েনে যদি মা বাপ দুনোজনত্তুন এত্তরন হতা ফুসার গরো, আব্বু, অনে ভালা আছন নে? আম্মু, অনে ভালা আছন নে? এত্তরন হতা যদি তুঁই ফুসার গরো, পয়গম্বরে হঅদ্দে, إلا فتح له الله بابين يعني من الجنة। বান্দারে, মা বাপ দুনোজনত্তুন এত্তরন হতা যদি তুঁই ফুসার গরি গই দে অইলে, সাথে সাথে আল্লাহ জন্নতর দুইয়ান দরজা খুলি দিবো। সুবহানাল্লাহ। এডে আব্বু অনে ভালা আছন নে? আম্মু অনে ভালা আছন নে? এন হইতে অনর টিঁয়া হরচ অইয়ে নে যে? রত হরচ অইয়ে নে? মুখখান এক্কারে লাইজ্জন দিয়া। রসুলে হঅদ্দে বান্দারে, তুঁই যদি এত্তরন হতা ফুসার গরি দে অইলে, সাথে সাথে জন্নতর দুইয়ান দরজা তোঁয়াল্লাই খুলি দিয়া যাইবো। পয়গম্বরর সাহাবী প্রশ্ন গরেদ্দে, فإن كان واحدا، يا رسول الله، يا حبيب الله، وإن كان واحدا، আঁরাত্তু মা আছে, নইলে বাপ আছে। অইলে একজন মরি গিয়ে দে অইলে বাপ আছে, নইলে মা আছে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরাল্লাই পয়গম্বরর কি ঘোষণা? রসুলে হঅদ্দে فواحد, তোঁয়াত্তু অইলে মা আছে, নইলে বাপ আছে। বান্দারে, তোঁয়ার মা বাপ দুনোজনত হনো একজনত্তু যদি আব্বু অনে ভালা আছন নে, আম্মু অনে ভালা আছন নে, এত্তরন হতা যদি তোঁয়ারা ফুসার গরি গই দে অইলে, সাথে সাথে আল্লাহ পাক রব্বুল আলামিন তোঁয়ারাল্লাই জন্নতর এক্কান দরজা খুলি দিবো। সুবহানাল্লাহ। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, যার ঘরর মাইধ্যে বুইজ্জা বুড়ি দুনোজন জীবিত আছে, বন্দারে, সওয়াবর আশায়, রহমতর আশায় যুদি মা বাপ দুনোজনর চেয়ারার ইক্কা যুদি তুঁই নজর দিয়ো দে অইলে, চাইয়ো দে অইলে, হদিন ফজিলত জানন না? আল্লার যিয়ান হানায়ে কাবা আছে, এই হানায়ে কাবার ইক্কা যুদি অনে রহমতর নজরে চাইলে, অনর আমলনামার মাইধ্যে 20খান রহমত। বন্দারে, হানায়ে কাবা নয়, অনর ঘরর মাইধ্যে যে বুইজ্জা বুড়ি দুইজন আছে, এই বুইজ্জা বুড়ি দুনোজনর চেয়ারা যুদি তুঁই চাইলে রহমতর নজরে, সওয়াবর আশায় চাইলে, বন্দারে, সাথে সাথে তোঁয়ারার আমলনামাত এক্কান কবুল অইয়া হজর সওয়াব লেখি দিয়া যাইবো। সুবহানাল্লাহ। قال رسول الله صلى الله عليه وسلم: ما من ولد بار ينظر إلى والديه نظرة رحمة إلا كتب الله له بكل نظرة حجة مبرورة. বন্দারে, তোঁয়ারার মা বাপ দুনোজনর চেয়ারা উজু যুদি রহমতর নজরে সওয়াবর আশায় তোঁয়ারার মা বাপ দুনোজনর চেয়ারা উজু যুদি চাইলে, বন্দারে, সাথে সাথে তোঁয়ারার আমলনামাত এক্কান কবুল অইয়া হজর সওয়াব লেখি দিয়া যাইবো। সুবহানাল্লাহ। সাহাবায়ে কেরাম প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, وإن نظر كل يوم 100 مرة؟ ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরার মা বাবর চেয়ারা যুদি আঁরা ডেইলি যুদি 100 বার চাইলে, আঁরার আমলনামার মাইধ্যে 100টান কবুল অইয়া হজর সওয়াব লেখি দিয়া যাইবো না? পয়গম্বরে হঅদ্দে, মুসলমান ভাইঅল বন্ধুঅল, পয়গম্বরে হঅদ্দে, তোঁয়ারার মা বাপ দুনোজনর চেয়ারা যুদি রহমতর নজরে সওয়াবর আশায় 100 বার চাইলে 100টান কবুল অইয়া হজর সওয়াব লেখি দিয়া যাইবো। সুবহানাল্লাহ। ও মুসলমান ভাইঅল বন্ধুঅল মুরব্বিঅল, সময় একদম শেষ পর্যায়ে। হইলাম দে 1 নম্বরর মাইধ্যে وبالوالدين إحسانا, 1 নম্বরর মাইধ্যে মা বাপ দুনোজনত্তু যতনত যে টাইমত যিয়ান লাগে ইয়ানর ব্যবস্থা গরি দিবা। দ্বিতীয় নম্বরর মাইধ্যে إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف। বিরক্ত অইয়নে তোঁয়ারার মা বাপ দুনোজনরে হনো সময় উফ শব্দ ফইয্যন্ত ন হইবা। তৃতীয় নম্বরর মাইধ্যে আল্লাহ হঅদ্দে ولا تنهرهما, ধমক দিয়নে তোঁয়ারা মা বাপ দুনোজনরে হতাবার্তা ন হইবা। وقل لهما قولا كريما, সহজ ভাষায়, নরম ভাষায়, ভদ্র ভাষায় মা বাপ দুনোজনরে হতা হইবা। পঞ্চম নম্বরর মাইধ্যে আল্লাহ হঅদ্দে واخفض لهما جناح الذل من الرحمة। বন্দারে, মা বাপ দুনোজনর সামনে যহন থিয়াইবা, নরম ভাবে, ভদ্র ভাবে তোঁয়ারা মা বাপ দুনোজনর সামনে থিয়াইবা। ষষ্ঠ নম্বরর মাইধ্যে আল্লাহ হঅদ্দে, رب ارحمهما كما ربياني صغيرا। প্রত্যেক নামাজর ফরে তোঁয়ারা যহন আত্তান তুলিবা, মা বাপ দুনোজনল্লাই দোয়া গরিবা, رب ارحمهما كما ربياني صغيرا। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এহন অনেকে হঅদ্দে হুজুর, আঁরার তো মা বাপ দুনোজন হারাই ফেলাই অন্ধকার কবরর মাইধ্যে গিয়ে গই, আঁরাল্লা বুলি হনো আমল আছে নে? বন্দারে, তোঁয়ারা হয়েক্কান আমল গরিবা। 1 নম্বর আমল অইয়ে দে বন্দারে, প্রতিদিন ন ফারিলে সাপ্তায় একবার, সাপ্তায় ন ফারিলে মাসে একবার অইলেও জুমার নামাজসান আদায় গরনর ফরে মা জননী বাপ জননী বাফরে যে কবরস্থানর মাইধ্যে দিয়ে আইস্যো, এই কবরস্থানর মাইধ্যে যাইয়েনে কবরগা জিয়ারত গরাইবা। ও বন্দা, জিয়ারত গরাইলে দুইয়ান লাভ। 1 নম্বর লাভ অইয়ে দে বন্দা, কবরত যাইয়েনে জিয়ারত গরনর প্রথম লাভ অইয়ে দে আল্লাহ। কবরর মাঝে যাইয়েনে একবার সূরা ফাতিহা, তিনবার কুল হু আল্লাহ শরীফ ফরি যহন তুঁই জিয়ারত গরাইবা, দোয়া গরিবা, প্রথম নম্বরর মাইধ্যে আল্লাহ পাক রব্বুল আলামিন তোঁয়ার জিন্দেগির গুনাগিন মাফ গরি দি ফেলাইবো। সুবহানাল্লাহ। দ্বিতীয় নম্বরর মাইধ্যে তোঁয়ার বাফর কবরগারে জন্নতর বাগান বানাই দিবো। সুবহানাল্লাহ। এরফরে দ্বিতীয় নম্বরর মাইধ্যে এক্কান হাজ গরিবা, وإكرام صديقهما, তুঁই হুন্ডা লইয়েনে যর গই ফুঁত গরি, সাইকেল লইয়েনে যর গই, তোঁয়ার বাফর উগ্গা বন্ধু নাই, তোঁয়ার বাফর উগ্গা বন্ধু আছে দে উয়া, বন্ধু উয়া তোঁয়ার বন্ধু ফরি গিয়ে, তাড়াতাড়ি হুন্ডাগান লামিয়নে তোঁয়ার অনর বাফর বন্ধুর উগ্গা সালাম দিবা। ও চাচা, অনে ভালা আছন? ভালা আছি। চাচারে, অনে এক্কা গরি দোয়ানত আইয়ন না, উগ্গা চা হন না, উগ্গা ফান হন না। ইদ্দা কুরবাইন্না আইলে চাচারে 100 টিয়া দিয়েনে খুশি গরিবান। বান্দারে, তোঁয়ার মা বাফরে সম্মান গইল্লে যে সওয়াব ফাইতা, তোঁয়ার বাফর খেদমত গইল্লে যে সওয়াব ফাইতা, আল্লাহ সমপরিমাণ সওয়াব তোঁয়ার বাফর আমলনামাত দান গরিবো। সুবহানাল্লাহ। ও মুসলমান ভাই অল, বন্ধু অল, মুরব্বি অল, মা বইন অল, হদ্দে আঁরাত্তু মা নাই, মা মারা গিয়ে, মার উগ্গা বান্ধবী নাই যে, মার বান্ধবীর ইদ্দা কুরবাইন্না আইলে এক্কান শাড়ি কিনি দিবা, মাঝে মধ্যে ফান সুপারির ব্যবস্থা গরি দিবা। বান্দারে, তোঁয়ার মার বান্ধবীরে যদি তুমি মাঝে মধ্যে শাড়ি কিনি দিও, থ্রি পিস কিনি দিও, মাঝে মধ্যে টিঁয়া দি সহযোগিতা গরি দে অইলে, দুনিয়ার জমিনর মধ্যে মা জননীরে গইল্লে যে সওয়াব ফাইতা, সমপরিমাণ সওয়াব তোঁয়ার মার আমলনামাত দান গরিবো। সুবহানাল্লাহ। ও মুসলমান ভাই অল, বন্ধু অল, মুরব্বি অল, হইতো চাইলাম দে পৃথিবীর জমিনর মধ্যে বুইজ্জা বুড়ি এই দুনিজনরে ফুজা বুলি মনে ন গরিও, বুঝা বুলি মনে ন গরিও। তুমি যে মরিচ্যা বাজার গিয়ো, তুমি যে ইন্দি হুন্ডা লই আবার বুঁত গরি আগিয়ে গই, হারন কি জানো না? তুমি ঘরত্তুন বাইর অনর ফোঁয়ারে ফোঁয়ারে মা জননী দুই হাত তুলি আল্লাহর হাছে দোয়া গরের, পরওয়ারদেগারে আলম, আঁর ফুত মরিচ্যা বাজারর মাঝে গিয়ে, ও আল্লাহ, অ্যাক্সিডেন্টত্তুন হেফাজত গরি, ও আল্লাহ, বিভিন্ন দুশমনত্তুন হেফাজত গরিয়নে আমার সন্তানরে ঘর পর্যন্ত পৌঁছা দিও। মা জননীর দোয়া আল্লাহ সাথে সাথে কবুল গরি গিয়ে। অ্যাক্সিডেন্ট লেখা আছিল ইন্দি, মা জননীর দোয়ার বরকতে আল্লাহ ঘর পর্যন্ত তোঁয়ারে পৌঁছা দিয়ে। সুবহানাল্লাহ। আর যারা বউর ভালোবাসার লোভত পড়িয়নে আজিয়া যারা বউর ঘরত গিয়ো গই, অর ঘরত গিয়ো গই, ও মুসলমান ভাই অল, বন্ধু অল, মুরব্বি অল, বউ যিবা আছে ইবা, তুঁই ঘরত্তুন নেলনর ফোঁয়ারে ফোঁয়ারে ইবা বুহারি শরীফ লইয়েনে বই গিয়ে গই, এডে শাকিব খানের দে অপু বিশ্বাসর ছবি চার, ইউটিউবর দে ফেসবুক মারের। মুসলমান ভাই অল, বন্ধু অল, মুরব্বি অল, এই ঘর ইয়ান সিনেমা হল খুইল্লে ফান গিয়ে গই। কবিয়ে হত সুন্দর গরি হসনিয়া, रात दिन बजते हैं घर में रेडियो टेलीविजन, रात दिन बजते हैं घर में रेडियो टेलीविजन, उस वजह से अपने घर में खैर बरकत भी नहीं। घटते जाते हैं मसाजिद में नमाजी दिन ब दिन, और घरों में भी तिलावत की सदा आती नहीं। औरतें घर में नमाज़ें क्यों नहीं पढ़ते भला, क्या गजब है मर्द मस्जिद में कभी जाते नहीं। এতল্লা ভাই অল, বন্ধু অল, মুরব্বি অল, হনিকিয়া বউর ভালোবাসার লোভত পড়িয়নে বুইজ্জা বুড়ি দুনিজনরে হষ্ট ন দিবা। মুসলমান ভাই অল, বন্ধু অল, মুরব্বি অল, আঁর জীবনর এক্কান ঘটনা হইয়নে হুজুর আইতে আইতে শেষ গরি দিরিয়া। আঁই যহন পটিয়া মাদ্রাসার মাঝে লেখাপড়া গরির, এ অবস্থার মধ্যে টিঁয়া জুন দিয়ে ফরে আঁর মায়ে আঁরে ন দে। ধরো আঁত্তু লাদ্দে 500, দিয়ে দে 250। আঁই টিঁয়াগুন আঁর মারে দিয়নে আঁই মাদ্রাসার ইক্কা রওয়ানা দি। যাইতে যাইতে বাইপাসত্তুন আঁই গাড়ির মাঝে উঠি। কেরানীহাট যঅনর ফোঁয়ারে ফোঁয়ারে আরেক্কান মাইক্রো লই ধাক্কা হাইয়নে আঁই তোয়ালর মাঝে হালকা গরি বেতা ফাইলাম, ইয়ত্তুন আঁই লামি গিয়ি গই। লামনর ফরে আবার ইয়ত্তুন অনর পটিয়া মাদ্রাসা বেশি দূর নয়, মাহিন্দারাত উডিয়নে আবার রওয়ানা দিলাম। যাইতে যাইতে মাহিন্দারাগান আরেক্কান টমটমর লই ধাক্কা হাইয়নে বিশাল আঘাত ফাইলাম। আঁই ইয়ত্তুন লামি গিয়ি গই, লামনর ফরে জীবনর ঘটনা হইদ্দিয়া। ইয়ত্তুন লামিয়নে আঁই আবার এক্কান অনর টমটমত গরিয়নে পটিয়া মাদ্রাসা 10 টিঁয়া ভাড়া। অদ্দক যাইতে যাইতে টমটমমান অটোমেটিকলি আর সুঙ্গা সুন্ন চলে। হঠাৎ গরি মাথার মাঝে আই গিয়ে দি, আঁর মা জননীরে টিঁয়াগুন ফেরত দিয়নে আঁই মাদ্রাসাত হইতো, আঁর মায়ে আঁরে বদদোয়া গরি ফাল্লা কেন। এন হইয়নে আঁই আর মাদ্রাসাত ন যাই ঘরর ইক্কা রওয়ানা দিলাম। আইয়নে যহন ঘরর মাঝে ঢুকিলাম, ঢুকনর ফরে দেখি দে আমার মা মুসল্লার মাঝে বই বইয়নে দোয়া গরের, পরওয়ারদিগারে আলম, আঁর ফুতে ন বুঝে দেরি, আঁর ফুতে ন বুঝিয়নে, বাফত্তুন নাই বুলিয়নে, যেদুন লাগের এদুন দিন ন ফারে দে আঁর ফুতে ন বুঝে, আজিয়া টিঁয়াগুন আঁরে দিয়নে গিয়ে গই। পরওয়ারদিগারে আলম, আমার সন্তানরে মাদ্রাসা পর্যন্ত, ও আল্লাহ, অ্যাক্সিডেন্টত্তুন হেফাজত গরি, সহি সালামতে মাদ্রাসা পর্যন্ত পৌঁছা দিও। সুবহানাল্লাহ। মা জননী বদদোয়া ন দের, এরিমা গরি দোয়া গরের। আঁই হান লাগাই দি কিছুক্ষণ ফরনর ফরে আর চোগর ফানি রাখি ন ফারি তাড়াতাড়ি মারে বেড়া দিলাম, মারে, অনে কেন আঁরে বদদোয়া দিয়ন ফাল্লা কেন মা? আঁর কুয়ালান এক্কা গরি চন না, কুয়ালর মাঝে হদিন বেতা ফাইলাম। মা জননী আর দুরি যাগই, লাতি হাইবার আগে বাড়ি যাগই ন হরিয়া। মা জননী কুয়ালত লেকি লেকি, জিব্বায় লেকি লেকি রক্ত ইন লেকের আঁর মায়ে। ও ফুত, হনো মা বাফে হনো সন্তানরে বদদোয়া ন দে, হনো মা বাফে হনো সন্তানরে বদদোয়া ন দে। কিন্তু মুসলমান, বদদোয়া যদি হনো হারনে আই যাগই, চোগর ফানি যদি ফরি যাগই, আল্লাহ পাক রব্বুল আলামিন সাথে সাথে কবুল গরি ফেলাইবো। ও মারে আঁরে মাফ গরি দ। ও মা, অনে বদদোয়া ন দিলেও চোগর ফানি আল্লাহর দরবারর মাঝে কবুল অই গিয়ে গই। মারে, একে তিনবার এক্সিডেন্ট অইলাম। ও মা, আঁরে এক্কা দোয়া গরি দ। মায়ে হদ্দে, ফুতরে, আঁই তোরে ক্ষমা গরি দিলাম, যা যা, আঁই ক্ষমা গরি দিলাম। টিঁয়া যুন আঁরে ফইল্লা দিন, উন লইয়েরে আঁই মাদ্রাসা উজু রওয়ানা দিলাম। আল্লাহ সুস্থ মতো মাদ্রাসাত ফোঁছাই দিয়ে, সুবহানাল্লাহ। خدمت مادر پدر کن صبح و شام، خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. এতল্লাই মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, মা বাবার খেদমত গরিবান, মা বাবার সেবা গরিবান, মা বাবত্তু যতনত যে টাইমত ইয়ান লাগে ইয়ানর ব্যবস্থা গরি দিবান। কল্পনার বাইরে টিঁয়া ফইসার ব্যবস্থা গরি দিবো দে, এহন এক্কা বড় গরি হন চাই। আল্লাহ পাক রব্বুল আলামিন অল্প সমত আঁই একজন বেআলম, বেআমল মানুষ, ছোড মানুষ, হতাবার্তা হইলাম। এডে যদি হনো ভুল ত্রুটি অই থাকে, ইন ক্ষমা গরি দি, প্রথমে আঁরে, এরফরে যারা ফুন্নি, প্রত্যেকরে আমল গরিবার তৌফিক দান গরুক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।